మీ బిజినెస్ గూగుల్లో కనిపించట్లేదా? మేం ఫాలో అయ్యే ఈ 6 స్టెప్స్ ఖచ్చితంగా ఫాలో అవ్వాల్సిందే. ముందుగా మీ బిజినెస్ ప్రొఫైల్, సోషల్ మీడియా అన్నీ ఫ్రీగా అనలైజ్ చేసి ఎగ్జాక్ట్గా ఏం ప్రాబ్లం ఉందో చెప్తాం. తర్వాత మీ బిజినెస్కి స్పెసిఫిక్గా వెబ్సైట్ డిజైన్ చేస్తాం. వెబ్సైట్ అంటే టెంప్లెట్ కాదు, స్క్రాచ్ నుండి మీ బ్రాండ్కి మ్యాచ్ అయ్యేలాగా. తర్వాత కంప్లీట్ SEO చెక్లిస్ట్ రన్ చేస్తాం. కీవర్డ్స్, పేజ్ స్పీడ్, మొబైల్ ఆప్టిమైజేషన్, గూగుల్లో ఫస్ట్ పేజ్లో చూపించడానికి కావలసిన అన్ని రెడీ చేస్తాం. తర్వాత మీకు కావలసిన డొమైన్తో లైవ్ చేస్తాం. నెక్స్ట్ గూగుల్ సర్చ్ కాన్సోల్లో సబ్మిట్ చేసి మీ వెబ్సైట్ ఇమ్మీడియట్గా ఇండెక్స్ అయ్యేలా చేస్తాం. అప్పుడు సర్చ్ రిజల్ట్స్లో రావడం స్టార్ట్ అవుతుంది. రిజల్ట్ మీ బిజినెస్ సిటీలో టాప్ వెబ్సైట్స్తో కంపీట్ చేస్తుంది. మోర్ విజిబిలిటీ, మోర్ కస్టమర్స్. ఇప్పుడే ఫాలో చేసి చెక్ లిస్ట్ అని DM చేయండి. మీ బిజినెస్కి టైలర్ చేసిన SEO చెక్ లిస్ట్ ఫ్రీగా పంపిస్తా.